阿弥陀佛。 13年前，本寺首要的弃婴陆羽，如今已长大成人，今日来黄道吉日，本寺有意为他剃度，削发为僧，皈依佛门。来，将陆羽搬上前来。 师父，师父！哎呀，师父，不好了，陆羽他，他逃出山门，远走高飞了。 啊，他亲人还在后房做茶，怎会远走高飞了呢？气死我了！气死我了！ 师父，师父，这是陆羽留下的。 念。 哎。佛堂无月，非我家。 谁说不是家？ 陆羽有语，非天下。养育之恩永不忘，献上一碗鱼海茶，师父请喝。 唉，我哪有心思喝茶？本来寄予厚望的陆羽，就这样断了佛缘。 师父，这是陆羽特地为你泡的鱼儿茶。 哎，这茶香倒是不一样啊。汤色清冽，香气清高。 师父，还有一块。 哎呀，好茶，好茶！我饮茶一世，尚未遇上这样的好茶。 师父，你不生气了？ 不生气了，不生气了。可我最大山和尚这么好的女儿茶了。 师父，女儿走了。 女儿，女儿，这些年你我同住寺院，朝夕相伴，你怎么说走就走了呢？女儿，你在哪里？你在哪里呀？ 我在这里。落雨来了。少爷哥哥。老爷哥哥，我要和你一起去，我要和你一起去。 金兰妹妹，你虽然少了一个陆羽哥哥，别忘了你还有一个亲哥哥呢。 亲哥哥，可他从小寄养在奶娘家里，一点音讯也没有。 一点音讯也没有。要是他来找你怎么办？陆羽哥哥，那你会回来找我吗？等我学好本事，我一定会来找你。我还要和你一起种茶，一起采茶，一起做茶呢。给你金锁片，这是你和你哥哥见面的信物，我不能要。 你不要，那我带到三姐那里去。 好，好，好，我要，我要。陆羽哥哥，要是你没有饭吃了，就用它去换钱。不，我就是讨饭，也要把它留在身边。陆羽哥哥，要是我想你，该去什么地方找你呢？茶山，茶山，对，神秘的茶山。姐妹们，快来看，快来看啊！ 看什么呀？ 那个奇怪的人又来了。姐妹们，他在景山庵已经好多天了。他一不采茶，却总在茶园转。他一会儿看茶，一会儿闻茶，一会儿呀，还吃茶叶呢。姐妹们，姐妹们，听说茶仙到景山来了。茶仙？茶仙什么样子？白白的眉毛，长长的胡须，腾云驾雾，做啥去？哦，姐妹们，来了。仙身仙貌，可非十房闺第一座？不敢打扰，赶路了。 难道连杯茶都不喝？ 哦，这里有茶， 而且是新茶。 哦，那就请上一口。 先生，请。 哎。 先生，请。 多谢。哎呀呀呀，好茶，好茶，春中雨爽，后而不涩。 哎呀，遇到个识茶的了。 尤其难得，此茶在清香之中，还另外一股幽香。莫非种在兰花之间？ 哎呀，看来真是茶仙来了。 此茶是非师姑所种？ 哦，不不不不，种此茶者乃是我的师妹。 哦，你的师妹？哎，大姐，大姐。 哎，先生，何事？ 请问大姐，这景山万岁山寺，是否有此茶山？ 正是。哎呀，请问先生，可是上万岁山寺拜佛烧香？ 啊，是啊。闻说这景山万岁山寺佛法无边，特上山求佛子保佑我，进科高中。 哎呀，景山烧香，香来灵光，先生一定成功折桂。 多谢大姐吉言。大姐，可否讨杯茶？ 先生，请。先生，请。 多谢，多谢。哟，碧绿青翠，香气扑鼻，好茶呀，好茶。人认识此茶？ 据我初尝茶品，此茶兰香醇浓，韵味无穷啊！ 哎呀，又来了一位识茶的。 本人爱茶已有10年之久了。 哦，10年？ 理茶事，言茶艺，问茶道。 哎呀，莫非你就是我？ 你说什么？ 哦，先生，你认识那陆羽吗？ 陆羽？哈哈哈哈哈！岂止认识，我就是。 哎呀，你就是陆羽呀，我早已知道。 大姐，杯中香茗，可否赠我一把？ 哦，你要茶叶呀？ 对对对对，我想带进京城，让主考官大人高兴高兴。哎，也可为你们金山扬名啊！ 想不到陆羽先生也有请我扬名之雅兴。 你是何人？ 鄙人暂且称呼一个，但既能见到陆羽啊，万幸，万幸！陆羽先生，请茶。 不必客气。 陆先生，哎，请，请。 请。可笑山风好初心，当年有心不识君。山风一段不可寻，多亏师父指芳心。快真是茶仙道，待相思美报佳音。 翻却归，辞了茶仙讲经门。 经人几可随便讲，只在明堂开高声。 借问杯中啊，双溪水，几口佳来几口真。 真假相来一通混，无须道人也操心。 我的无须水开开问。陆羽呀， 陆羽，陆羽 呀，不知一声长 莫管台湾不台湾，说报新茶两三斤，我要快乐成。 金山新茶是极品，一两要付200文，3斤值千金，值千金。 怎么，你向我要钱？ 是说要钱，茶仙陆羽的钱更是要的。 哎呀，你也太多管闲事了，要不是我忙着赶路，非教训几句不可。 哎，哎，陆先生，你不是还要茶叶吗？ 让他走吧，真的陆游也不会白要你的茶叶哟。 啊，他不是真的呀。 他说得对，自己好多事，真假一通混呐。 哎呀，先生，那你认识真的陆游吗？ 陆游先生。陆游先生，哈哈，我总算追到你了，陆游先生。 你是何人？ 我乃万岁寺僧侣元儿，可爱茶艺。先生你做客山门，刚刚离开，我便一路追来。陆游先生，收下我这个徒儿吧。 起来，起来。 陆游，你是陆游？ 当然是陆游。今日山门论茶，众位僧侣都佩服得五体投地。 差点真假弄错。 元儿，你常住金山，若有意茶道，可否助我一顿，凌霄仙峰？ 凌霄峰？哎呀，先生，那可是无人敢去的地方啊。 凌霄峰有一古刹，二人合抱，翠盖似云。据我推测，就是当年神农采摘之处也。 师父，我陪你去，不要说是凌霄峰，就是上天，我也管。 好，哎，陆先生，我那个师妹。 哦，对对对对，你那个种茶的师妹，等我去过凌霄峰，一定会去拜访的。元儿， 是。 登峰去。 是，陆先生，你们一定要当心啊！ 大家放心。 陆先生，你一定要回来啊！ 师父，你看。我这是在哪里呀？ 哦，这是碧云观。 碧云观。 先生命大，刚好落在观前的一棵松树上，是我的师妹救了你。 就是你那个种茶的师妹吗？ 是啊。 师父，都是我不好，都是我不好。 哎，要有所学，就得付出，我们不是采到一把古茶吗？ 哎呦，哎呀，陆先生，来，喝呀，喝呀。先生。唱歌？是谁在唱歌？就是我那个师妹。她就急了。是啊。兰妹，兰妹。 陆先生，陆先生。真想不到，不怕艰险，勇攀金山的，竟然是尤哥哥。曾经我们三年分手，一朝相见的，竟然是金山游目场。 兰妹。 尤哥。 兰妹，你是如何来到江南的？ 尤哥哥。自从哥哥离我走，既然有事情，你还去诉相思，寄牵挂，孤情成了我的归踪。料到今夜把苦思语，早知情定我还不回来，皇上宣旨今日生，要媒十个做女儿。既然我闻讯潜逃落荒州，云谷间算在道上把我收，待回家问路，今朝到杭州，谁知兵官以何把身来？愿丞相此生苦难一生甘。哪料到梦中的月光 兰妹，一别10年，音讯全无，你心中只有茶，茶，茶，哪有情郎？ 陆游，惭愧。 兰妹啊，不顾身心。成孤茶此冰封，难牵茶是茶道茶之名，药山药大春夏秋。为何此半生岁月踏进去，穷破颠沛苦报应，苦报应。月姑，这是你忙时采摘的一盆古茶，我把它煮好了。 哦。神农欲稼穑，实践20亩，明知育茶事，天赐一神物。 难道这金山古竹真是神农当年所育之物吗？ 金乡竹林难寻甜茶，白叶之类难寻甜茅，九嶷之树难寻甜人，神农所育非此者而安有哉？ 月姑请。 好茶，好茶，堪称绝品呐！ 怎么说，月姑这一讲，酸的还是值得的？ 值得，值得，特别是一酸，酸出了个季兰妹妹，更加值得了。 我刚才埋怨哥哥，能原谅季兰吗？ 妹妹口上埋怨，可谁也不知道你就是一个茶痴哟。哈哈哈哈哈！ 月姑既于茶里已出神入化，何不落笔成章，传布于世，当是一大善举。兰妹所言，怎么凶也？一有一思，复有复见，这茶，啊，这茶也应该有茶经啊。 茶经？ 是啊，为何不可写上一本茶经呢？ 对呀。 见春呀， 去想去的地方， 做想做的事， 成为第一个写茶经的人， 成为想成为的人。 如果为了我们的茶经，去， 去。 清香飘天涯，飘天涯，飘天涯。 李金兰，你与我出来！ 出了什么事？ 你与我出来！ 李金兰，与我出来！与我，我们进去！我们进去！ 大胆李金兰，皇上赦免，你竟敢逃出内外，违抗圣旨，是， 是，你们不能进去，不能进去！ 里面到底有没有李金兰？ 没有。休得无礼。光天化日，擅闯道观，该当何罪？ 哈哈！我等在此奉命逃避赦免的李金兰，你休要动动！你们滚！ 你，你！ 师父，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 你一定要写好茶经啊！师父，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 兰妹。一定要写好茶经啊！ 这茶经，我一定写好。心会。 陆先生，我们好像在哪里见过？ 对，可记得8年之前，金山亭上，唐会亭中。 哈哈哈哈哈！你就是那位？不不不不，他们竟然把我当成是你，真是有眼不识泰山，失敬失敬了。 奇怪，奇怪。 来，给陆先生上茶。 上茶，上茶。哎，云姑大姐，月儿。 哎呀，陆先生。 大姐，你怎么在此呀？ 哦，自从碧云观被官府查封，先生你也不知去向。啊，幸好碰上李大。是本官让他在香茗轩做了茶子，不想今日都在此相遇，真是巧事。 请陆先生和大人品茶。 陆先生，请。 请。 请问先生，此茶何味？ 西湖龙井。 厉害！ 啊，可惜呀，可惜。 莫非茶叶不好？ 啊，不不不，西湖龙井乃天下名茶。啊，只是这煮茶之水嘛。 啊，琥珀泉水所煮。 据我所品，乃无虫之水呀。 怎么回事？ 大人恕罪。 讲。 启禀大人，云姑命人琥珀取水，心急赶路，不慎跌跤，洞中泉水泼洒了一半，怕大人责怪，故而加了半洞湖水。 你何其无能！来呀，与我杖责40。 大人饶命，大人饶 命！李大人息怒，路途艰难，取水不易呀。湖水清，泉水冲，只需将洞中之水取之一半，留下的便是泉水了。请大人明察。 先生真是见多识广啊！看在贵客面上，下不为例，重新煮茶。 多谢陆先生，多谢大人。 啊，李大人。 啊，陆先生，看来这好茶真是需要好水冲煮。请问先生，何为好水？ 鲜活甘冽，清澈纯净，冷饮心食，煮沸无痕，即为好水。泉水为上，江水次之，井水为下。故而天下泉水皆为神秘。 扬州中泠泉，无锡惠山泉，苏州观音泉，杭州虎跑泉，皆为天下名泉。 哎呀呀呀呀，大人真是博雅。 哪里哪里。再问先生，这天下名茶何品为先？这名茶嘛，四川蒙顶，安徽六安，金山云雾，莫敢王阳。九华毛峰，洞庭碧螺，信阳毛尖，均为好茶。尤其是杭州西湖龙井，更是名茶之一，堪称凤头鱼精。这就叫一方水土一方花， 名山水出名茶。先诗之石，真是绝佳，不愧是茶中宝 剑。茶中供中上品，也不是浪得虚名呐。 啊啊！ 来，茶道侍奉， 茶道侍奉， 请，请。 陆先生，踏到檐下，茶艺茶道风仪，请教先生何为茶道？ 奉茶之道，即为茶道。茶道守正，奉正而行，本乎心之洗练，灵之净化。茶可悟道，茶可雅致，茶可养廉，茶可育美，茶可治祸，茶可治罪，谓之清明恬淡，内心修养，天人合一之境而不怕 矣。说得好，说得好。 一杯茶，玉影风光映秋香。一杯茶，花间明月响千江。为什么滚烫冲冲正朝花朝堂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 对堂？ 李大人。 一杯茶，解渴人又消乏。一杯茶，清新爽气慰风华。雅俗兼具何不观？才门难以他。 陆先生。 一杯茶，最浮最沉茶烟花。一杯茶，苦涩之中品天涯。为什么手捧明朝心虚极，茶中有酸，茶中有酸，酸有茶。 李大人。 茶是人生，人是茶，甘苦浮沉落天涯。品尝苦涩须从容，谁愿洗铅华？一个是杯。一家呀。哎呀，先生难得之意，相见恨晚呐。不敢，不敢。想我陆游，从小弃儿一个，又是山野村夫，岂敢和大人相交啊？哎呀，其实我也是父母早亡，只有一个妹妹，幼年分离，连名字都不知晓，至今尚无音信。啊，不谈她了，不谈她了。李大人。啊，陆先生，喝茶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 。陆先生，如今皇上酷爱善茶，先生精通茶艺，若是进宫，定能加官进爵，平步青云呐。大人是说要我进宫当官么？对呀。好，好，好啊！莫非先生有志仕途？仕途官道，人人喜爱嘛。啊，对对对对，富贵功名耀祖光宗，若是你我同朝为官，谈茶论道，岂不可爱哉？这茶好像变味了。这，先生言重了。今日大人要我论的是茶道，至于这为官之道，陆游是一窍不通。告辞，告辞。元儿。 师傅。 我们走。啊？陆先生，陆先生，陆先生。 哎，大人，我们走了。 陆先生，陆先生，陆先生。哈哈哈哈哈！想不到陆游满腹学问，却不知这学问怎么个用法。呵呵，毛病。 圣旨下，茶馆李同隐接旨。 万岁。 皇帝诏曰：茶仙陆游，朕慕名已久。茶馆李同隐速速恭请，护送进宫，弘扬茶艺，不得有误。 遵旨。坏了，坏了！皇上巡幸江南，偏要召见陆游。哎呀，真是怕什么来什么。我家屏东呀，秋丹呀，清香飘天涯，飘天涯。多少杯里乾坤大，苦涩谁问茶，谁问茶。多少杯里乾坤大，苦涩谁问茶，谁问茶，谁问茶。 陆游先生到。一声宣召，先生精通茶事，撰写茶记，人称茶仙。万岁，小人粗通茶事，乃普通茶人，岂敢妄称茶仙？ 哈哈哈哈哈！陆先生不必过谦，今日正要举行采茶盛会，特请陆先生与会采受茶艺。 谢万岁。 慢，朕先给你讲个小小的故事。 啊，乐于恭听。 哈哈哈哈。本次采茶盛会，请来了一位品茶大师。 哦。 朕命宫廷茶师为他做了一壶贡茶。谁知他只喝了一口就放下，声称他已戒茶18年。 戒茶18年？ 非雨儿茶不喝。 非雨儿茶不喝。 陆先生，不知这雨儿茶是何茶事？ 哦，万岁，真是巧了，那雨儿茶，便是陆羽儿时这个所为。 哦，哈哈哈哈哈！真乃奇闻，真乃奇闻。哈哈哈哈！不知陆先生可愿为镇河大师做上一壶雨儿茶？ 谨遵圣命。 好，去供茶。 启禀万岁，余杭金山林小凤，以古树新芽，声称金山云雾茶，乃是好茶。 哦，朕也曾听说此茶，但不知好在哪里。 林小凤为金山五峰之冠，葱茏绝顶，云雾缭绕，天露群沙，烟尘不至，是故盛产好茶。 好，就用金山云雾茶。 遵旨。万岁有旨，茶到奉上。雨儿茶已成，请皇上品用。 万岁，请。咦，看这玉杯之中， 嫩芽请知府大师上前品茶。 遵旨。有请知府大师。 阿弥陀佛。万岁！ 大师，请品茶。 万岁恕罪，老衲非玉儿茶不喝。 哎，此茶一定喜欢。 万岁，贫僧早已戒茶，哪怕是人茶仙饮，我也不喝。 就喝一口。 哎呀，万岁，我老万岁亲奉茶中。好，好，好，就依万岁。泉水冲泡，浓淡适中，香气得宜，沁人上口。这分明是一杯玉儿茶。哎呀，万岁！莫非我那徒儿陆羽已算在此？ 师父。师父。 你真的是玉儿？ 我正是当年被师父收养的妻子玉儿呐。 玉儿！ 师父！ 久别重逢玉儿茶。 万岁！万岁！多谢万岁，让我饮到了14年乡的玉儿茶，让我见到了离别18年的女儿。 大师免礼，免礼。老爷，万岁。先生茶艺果然非同凡响，朕命你当庭宣讲中华禅茶，弘扬大唐茶艺。遵旨。 阿弥陀佛。 茶者，南方之嘉木。臣乃百草之首，万木之花，花之名草，号之作茶。山水可采，万事从官，香药能药，摧茶清雅。草以成术，爱之无差。莺之对话，能去牵挂。独木诗客，最爱人家。传茶叶，自在心花。茶道人道，有传谈呀。虚空为玉盏，云水是生芽。上供诸佛祖，平时百姓家。茶之乐是茶之本色，也是生命之本色。茶之苦是茶之真味，也是人生之真味。百年修行，难得是泥金之缘。淡泊明志，方能够笑傲天下。 好，讲得好！ 哈哈哈哈哈哈！被你受恩，万千变化，能高能，句句精华，君子不可一朝无常。他好茶艺，红扬天下。他好茶艺，红扬天下。 哈哈哈哈哈哈！ 平身。陆羽听封。 万岁。 朕封你为一品御前茶官，执掌茶事，经年茶道，弘扬茶艺。 哎呀，万岁！陆羽一心问茶，寄情山水，望万岁成全。 陆羽。多谢黄金来，不羡白玉杯，不羡草书失声，不信莫登台。千险万险洗江水，沉下金陵沉下泪。 哎呀，万岁！此事藐视朝堂，裨益贵州，如此顽劣之意，尽管面君宣通。 哦，陆游知罪。 万岁，圣上一品知府，厚恩于天，陆游他竟然不从，这不是违抗圣命？陆游。 啊，万岁。 李大人的话，你听见没有？ 听见了。 可该注意？ 可该注意。 依然要奏。 依然要奏。 一根筋。哎，既然留不住你，你就走吧。 啊，万岁。 既要离去，为何不走？ 臣还有一事相求。 何事相求？ 臣要轻伤。 你要轻伤？他还要轻伤？ 万岁！臣蒙召入宫宣讲茶艺，空手还乡，有损皇家恩义呀。 好你个陆游！ 哎呀，好女儿！ 呀，要紧要命，报上家来。 请赏臣一名乐友。 哪个乐友？ 就是为万岁演奏茶乐的伶班李金 他在。好你个陆游，你不但抗旨不从，去留宫廷，而且还变本加厉，损我国誉，来呀，拉出去斩了！ 哎呀，万岁！万万不可，万万不可啊！陆游乃当世奇才，国茶精英，倾国倾民，栋梁精粹呀！但请万岁开恩。万岁！ 陆游， 万岁！ 看在大事面上，朕就给你一次机会。来。这里有两杯玉儿茶，无论你喝了哪一杯，朕都放你出宫。 谢万岁。 不过，你是奏茶出宫，还是讨茶出宫，就看你的造化了。 哎呀，万岁，莫非这茶中？ 大师，佛家讲究造化，你我就静观造化吧。 一声一世两杯茶。皇上流水送落花。生死关系。对，我就赢了吧。 慢！哎呀，万岁！万岁！雨儿茶，我盼了18年，刚才喝了一口，尚未过瘾，这茶就让老衲代喝了吧。 万岁！算是难得到高升，不可冒此风险。只要放陆游出宫，小女子愿喝此茶。 季兰妹妹。 愚公。 陆游是你的什么人？你竟敢为他不顾性命？ 万岁，季兰是我的青梅竹马，茶中至 己。愚公，你曾说过，去想去的地方，做想做的事，成为想成为的人。如今眼看章京即将完成，我岂能让你半途而废？ 兰妹，兰妹。 哈哈哈哈哈哈！其实，这茶中并未下毒，而是朕一时兴起，想考一考陆游。 哎呀，万岁！ 陆游，你毒药之茶，锲而不舍，固执成性，宁错不换。朕有点喜欢上你了。好，朕有意把骊姬兰归还给你。 谢万岁。 朕说的可不是言才。 万岁， 至于何时归还骊姬兰，那就要看你的章京了。 愚公。 来，恭送陆游出宫。 万岁！好一个有脾性的茶仙。好了，写好了，我的茶经，我的茶经写好了。哈哈哈哈哈哈！哈哈哈哈哈哈！兰妹，我们的茶经写好了。 写成了 啊，月儿，你又来送水了。师父，这金山寺的泉水清冽甘甜，煮茶是最好的。 月儿，来，你看，我的茶经写好了。 茶经写好了？师父，你真的写好了？ 真的写好了。 哎呀，师父，你真的写好了。老先生，老先生，茶经，哎呀，哎呀，老先生， 你怎么来了？哦，来来来来，我来告诉你个好消息。 我也告诉你个好消息，听说皇上满月前已放济南师妹出宫，让她帮你写茶经。 啊，皇上放她出宫了？哎呀，这路远迢迢，她如何找得到啊？ 老先生。 哦，李大人。 老先生，久违了。 今天真是个好日子，想不到李大人也会光临寒舍。 啊，多日不见，不知老先生的茶经啊，写得怎么样了？ 有劳关心，初稿已经写好，请大人指教。 哎呀，老先生的茶经已经完稿了，哎呀，恭喜恭喜！哎呀，老先生，你真不容易呀。 李大人。先生从上起笔，可见聪明。今日李妹登门，有些事相商。 你等先去备茶。 哎。 月儿。 师父。 这茶经你要收好了。 师父放心。 啊，李大人，请。 老先生。陆先生，请将本官的名字书于茶几之上。 哈哈哈哈哈哈！李大人真是学问高深呐！ 多谢，多谢。 书个名字何须8000两黄金？我看白书也可嘛。 先生莫非嫌少？借你10000两，15000两。好，借你30000两，一次性买断。 粪土尚可为茶树施肥，你这30000两，只怕茶树不会喜欢哟。 你， 你嫌茶几去衙门，我买紫金换前程。我与秀丽不相上，快马先生来约成。 大人果然知命运，茶中竟能取关羽，陆羽有心来约成，怕只怕御前难为怎样办？ 管他衙门假与真，这就圆梦上青天。 万千心血做茶几，岂能为你作虚名？ 先生莫非一根筋， 送你一杯闭门羹。 敬酒不吃吃罚酒， 尝尽苦涩更提神。 啥个要烧身， 一碗送8000， 百折归还，归还。 酸痛国内恨，国内恨。 你，既然先生没有商量余地，李某，李某告辞。 祝大人鹏程万里，一路顺风。 师父，他们走了。 哼，夸你，一次性买断。想不到大唐天下礼仪之邦，岂只得剽窃一文，名利熏心，一家千人，谁都斯文之士，前者又是茶圣名声，哎呀，又是茶圣名声。 不要生气，不要生气。哎呀，师父，起火了！ 是起火了！ 真的起火了！ 真的起火了！哎呀，玉儿，快，快！哎呀，茶几！哎呀，我的茶几呐！ 快来人呐！我的茶几，我的茶几，我的茶几！母亲，这是哪里的母亲？你赶紧催我出来的，死大姐！腊梅，腊梅，腊梅！女儿，女儿，茶几，茶几， 茶几没有找到。 我的茶几呐！兰妹，兰妹，有功，你曾答应我，一定要写好茶经，难道你忘记了吗？哥，大姐， 兰妹， 四妹，你看， 茶几， 茶几。 好你个不识抬举的尤哥，我让你取出茶几，交付于我，你竟然吃里扒外。 四妹，我喝的就是它。茶几，茶几，茶几。 想取回茶几，做梦去吧。 这是我师父的茶几。 茶几。 月儿，月儿，老先生，先生，啊，月儿，茶几，老先生，老先生， 兰妹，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 金锁片，兰妹。两个一模一样的金锁片，莫非你就是我失散多年的妹妹？你就是她哥哥，金锁怎得秀眉断月，见了我的妹妹。兰妹，兰妹。 哥哥，你就是我的哥哥。哥哥，哥哥，我找了你这么多年，想不到你，我没有你这样的哥哥。哥哥，人在做，天在看呐！是老妹妹， 天哪！我竟然放火烧死了自己的妹妹！我该死，我真该死啊！人在做，天在看呐！妹，既然在，人偏是郎，茶偏茶郎，管百草之芳也。亲子既生，寿终于家，亭亭玉立，不以患儿为荣。默默承受，非献媚以彰也。茶偏最是寂寞，人品总是少，残茶照样山水静呀。意绪难美，你我死生相许，心地深长，月明情知，去天各一方。茶风手语，飘逝经商，一杯兰香，思念长长。呜呼也！谁忘之语，当雨之沙，寄情之情，非陆游莫属，非茶经莫属也。兰妹，兰妹。两心相悦，定居天长。两心相悦，定居。